స్ట్రెయిన్స్ ఇవి చాలవన్నట్టు కొత్తగా మరో దరిద్రం దాపురించింది. ఏడాది కాలంగా వణికిస్తున్న కోవిడ్ను అందజేసే వ్యాక్సిన్ వస్తోందని సంతోషపడుతుండగా ఆశలపై నీళ్లు చల్లుతోంది ఈ నయా వైరస్. ఉత్తరాది రాష్ట్రాలపై పంజా విసురుతోంది. 4 స్టేట్స్ ను గడగడలాడిస్తోంది. రాజస్థాన్, కేరళ, మధ్యప్రదేశ్, హిమాచల్ ప్రదేశ్లో అలజడి కలిగిస్తోంది. ఈ వైరస్ ధాటికి 1 కాదు 2 కాదు వేలాది పక్షులు మృత్యువాత పడుతున్నాయి. వాటి నమూనాలను పరిశీలిస్తే బర్డ్ ఫ్లూగా నిర్ధారణ అయింది. తొలుత రాజస్థాన్లో ఈ వైరస్ కేసులు వెలుగులోకి రాగా తాజాగా కేరళలో 2 జిల్లాల్లో, అటు హిమాచల్ ప్రదేశ్లో మరికొన్ని కేసులు బర్డ్ ఫ్లూగా తేలాయి. దీంతో ఆయా రాష్ట్రాల్లో బర్డ్ ఫ్లూ టెన్షన్ నెలకొంది. కేరళలోని కొట్టాయం, అలప్పుజా జిల్లాల్లో బాతులు, కోళ్లు ఉన్నపళంగా మృత్యువాత పడుతున్నాయి. వారం రోజుల్లో 12,000 బాతులు చనిపోయాయి. వీటి శాంపిల్స్ ను ల్యాబ్లకు పంపగా వాటిలో ఏవియన్ ఫ్లూ కారక H5N8 వైరస్ ఉన్నట్టుగా గుర్తించారు. కేరళలో బర్డ్ ఫ్లూ చెలరేగడంతో ఆయా ప్రాంతాల్లో కిలోమీటర్ పరిధిలో బాతులు, కోళ్లు, ఇతర పెంపుడు పక్షుల్ని చంపేయాలంటూ నిర్ణయించారు అధికారులు. కిల్లింగ్ ఆపరేషన్ చేపట్టేందుకు ర్యాపిడ్ యాక్షన్ బృందాల్ని రంగంలోకి దింపారు. కిలోమీటర్ పరిధిలో పౌల్ట్రీలను తొలగించే కార్యక్రమాన్ని మొదలుపెట్టారు. కంట్రోల్ రూమ్లు సైతం ఏర్పాటయ్యాయి. ప్రత్యేక బృందాలను అందుబాటులో ఉంచారు. ఇక హిమాచల్ ప్రదేశ్లో ప్యాంగ్డామ్ లేక్లో వలస పక్షులకు వైరస్ సోకింది. బర్డ్ ఫ్లూ బారిన పడి గత వారం రోజుల్లోనే 2,400కు పైగా పక్షులు మృతి చెందాయి. భోపాల్ నుండి వచ్చిన రిపోర్టులో మృతి చెందిన అన్ని పక్షులలోనూ H5N1 ఏవియన్ ఇన్ఫ్లుయెన్జా వైరస్ ఉందని నిర్ధారణ అయింది. మరోవైపు రాజస్థాన్లోనూ బర్డ్ ఫ్లూ అలర్ట్ ప్రకటించారు. జలావర్ జిల్లా, జైపూర్ సహా పలు సిటీల్లో బర్డ్ ఫ్లూతో కాకులు పెద్ద ఎత్తున మృతి చెందాయి. దీంతో పర్యాటకులు ఈ ప్రాంతానికి రావద్దంటూ ప్రకటించారు అధికారులు. ఇవాళ వరల్డ్ బర్డ్స్ డే, పక్షుల దినోత్సవం ఈ రోజే. బర్డ్ ఫ్లూ భయాలు కూడా మొదలయ్యాయి. బాతులు, కోళ్లు, కాకులు కుప్పలు కుప్పలుగా మృత్యువాత పడుతున్నాయి. పక్షుల నుండి ఈ బర్డ్ ఫ్లూ వైరస్ మనుషులకు కూడా సోకే ప్రమాదం ఉంది. కోళ్ల ద్వారా ఇది మరింతగా ఎక్కువగా వ్యాప్తి చెందుతుంది. ఈ వైరస్ ప్రాణాంతకమైనదంటూ వైద్య నిపుణులు సైతం హెచ్చరించారు. దీంతో రాజస్థాన్ నుండి కేరళ వరకు 4 రాష్ట్రాల్లో అధికారులు హై అలర్ట్ ప్రకటించారు. బర్డ్ ఫ్లూ కారణంగానే పక్షులు మరణించినట్టుగా ల్యాబ్ రిపోర్టులు రావడంతో మరింతగా అప్రమత్తమయ్యారు. పక్షి మరణాలు సంభవించిన ప్రాంతాలలో నిషేధ ఉత్తర్వులు అమలవుతున్నాయి.